హరే కృష్ణ. హరే కృష్ణ. అందరికీ భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం. హరే కృష్ణ. సో ఈ భగవద్గీత అవగాహన లెవెల్ 2 కార్యక్రమంలో ఈరోజు మనము మొదటి విభాగంలోని భగవద్గీతలోని మొత్తం అధ్యాయాలను 3 విభాగాలుగా తీసుకున్నట్లయితే మొదటి విభాగంలోని చివరి అధ్యాయాన్ని మనం ఈరోజు ప్రారంభించుకుంటూ ఉన్నటువంటిది హరే కృష్ణ ధ్యాన యోగము అనేటువంటి లేదా ఆత్మ సంయమ యోగము అనేటువంటి అధ్యాయం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్ విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో భగవద్గీత యథాతథము అందులో 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము లేదా ఆత్మ సంయమ యోగము అనేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో పూర్వపు అధ్యాయమైనటువంటి కర్మయోగము కృష్ణ భక్తి భావనలో కర్మ, దాన్నే కర్మ సన్యాస యోగము అని కూడా పిలువబడేటువంటి అధ్యాయంలో అర్జునుడు అడిగినటువంటి కర్మ త్యాగమా కర్మ సన్యాసమా అనేటువంటి
మరి అందుకే ఆయన అడుగుతాడు అర్జునుడు, నన్ను కర్మత్యాగం చేయమని చెప్పావు, మళ్ళీ వచ్చేసి ఇప్పుడు భక్తితో కూడిన కర్మలు చేయమంటున్నావు, ఈ రెండింటిలో ఏది ఉత్తమమైనది అంటే ఆయన ఆ భక్తియుతమైనటువంటి కర్మలు, భక్తితో కూడినటువంటి కర్మలే ఉత్తమమైనవి, అవే జీవుడిని ఈ భవబంధనాల నుండి బయటపడవేస్తాయి అనేటువంటిది చెప్పి చివరికి ఆయన ఆ భగవద్ధ్యాసలో ఉన్నటువంటి వాళ్ళు, అంటే భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాడు ఆ కోపము సమస్తమైనటువంటి భౌతిక కోరికల నుండి విడబడి మరి ఆత్మదర్శులు, స్వయం నిగ్రహం కలిగినటువంటి వారు, పూర్ణత్వానికై నిరంతరము ప్రయత్నించేటువంటి వారైనటువంటి వ్యక్తులు చాలా స్వల్ప కాలంలోనే మరి ఆ బ్రహ్మములో మోక్షాన్ని నిశ్చయంగా పొందుతారు అంటూ చెప్పి, ఇక చివరిగా ఆయన ఇంకా చెప్పినటువంటి విషయాలలో మరి ఎవరైతే బాహ్య ఇంద్రియాలన్నింటినీ త్యజించి కళ్ళను దృష్టిని కనుబొమ్మల మధ్య కేంద్రీకరించి ఉచ్ఛ్వాస నిశ్వాసలను నాసికా రంధ్రాలలోనే నిలిపి, అంటే శ్వాస నియంత్రణ కలిగి ఉండి ఆ విధంగా మనసును, ఇంద్రియాలను, బుద్ధిని నిగ్రహించి మోక్షం కోరుకునేటువంటి ఆ ముని కోరిక, భయము, క్రోధాల నుండి బయటపడతాడు అని, మరి సర్వదా ఆ విధమైనటువంటి స్థితిలో ఉన్నవాడు నిశ్చయంగా ముక్తుడవుతాడు అని. సో ఇక చివరిగా జీవుడికి శాంతియుతమైనటువంటి మార్గాన్ని, శాంతి ఫార్ములాని 40వ చివరి శ్లోకంలో 29వ అంటే ఆ అధ్యాయంలోని చివరి శ్లోకంలో చెప్తారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అంటూ, ఓ అర్జున, నన్ను సమస్త యజ్ఞాలకు తపస్సులకు చర్మభోక్తగాను, సకల లోకాలకు దేవతలకు పరమ ప్రభువుగాను, సకల జీవులకు ఉపకారిగాను, శ్రేయోభిలాషిగాను తెలుసుకొని నా యొక్క సంపూర్ణ భావనలో ఉన్న వ్యక్తి ఈ భౌతికమైనటువంటి క్లేశ వేదనలన్నింటి నుండి కూడా విడిబడి శాంతిని పొందుతాడు అంటూ శాంతి ఫార్ములాని చెప్పినటువంటి విషయాన్ని మనం చూసాం. సో ఇంకా దాదాపుగా కొనసాగింపుగా మనకి దీనికి పూర్వం శ్లోకంలో 28వ శ్లోకంలో యోగ విధానాన్ని చెప్తూ ఇప్పుడు అష్టాంగ యోగ విధానాన్ని ఈ అధ్యాయంలో చెప్తారు. ఈ ధ్యాన యోగము అనేటువంటి, అంటే మనసును, ఇంద్రియాలను నిగ్రహించడానికి అష్టాంగ యోగ పద్ధతి ఒక మార్గము అనేటువంటిది ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. ఈ ధ్యాన యోగము, ఆత్మ సంయమ యోగము అనేటువంటి ఈ అధ్యాయం. సో అయినా ఇది మరి సామాన్య జనానికి, ముఖ్యంగా ఈ కలియుగంలో ఈ యోగ విధానము అనేటువంటిది చాలా కష్టంతో కూడుకున్నది. కనుకనే ఆయన అష్టాంగ యోగ విధానాన్ని ఉపదేశించినా కూడా ఆ కర్మయోగ పద్ధతి, అంటే కృష్ణ భక్తి భావనలో పనిచేయడమే ఉత్తమమైనటువంటిది అనేది మరలా ఈ అధ్యాయంలో కూడా ఆయన కన్క్లూడ్ చేసేటువంటి అంశాన్ని చూస్తాం. హరే కృష్ణ. సో ఈ విధంగా ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలను మనము చూసుకున్నట్లయితే, సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు విచారణ ద్వారా ప్రారంభమవుతూ ఉంటుంటుంది. అర్జునుడు అడుగుతూ ఉంటాడు ఇంకా. సో సరే, ఆ అర్జునుడికి ఇంకా కృష్ణ భగవానులు వారు చెప్పేటువంటి విషయాన్ని ఇంకా కొనసాగింపుగా 5వ అధ్యాయం చివరిలో ఆయన చెప్పినట్టు శాంతి ఫార్ములా చెప్పిన తర్వాత ఇంకా కొనసాగింపుగా ఆ కృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాలు అర్జునుడికి. హరే కృష్ణ. సో ఈ అధ్యాయం మొదటి శ్లోకము శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. సో ఆ భగవంతుడు ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నారు, ఓ అర్జున,
తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన యొక్క కర్తవ్యాలుగా ఆచరించేటువంటి వాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని ఆ అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన కాడు అంటూ సో ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మరి కృష్ణ భక్తి భావనలో పనిచేయడమే పూర్ణత్వానికి గుర్తు. కానీ మరి ఆ కర్మ ఫలాలను భోగించే దృష్టితో చేయడం కాదు అంటూ చెప్పబడినటువంటిది మనం పూర్వము అధ్యాయంలో చూసినటువంటిది. మరి కృష్ణ భక్తి భావనలో పనిచేయడమే ప్రతి జీవుడి యొక్క కర్తవ్యము. అందుకే ఇక్కడ చెప్తున్నారు, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేటువంటి వాడు, అంటే తన యొక్క స్వధర్మాన్ని ఎరిగి ఆ స్వధర్మ విధానంలో పనిచేసేటువంటి వాడు మరి సన్యాస ఆశ్రమంలో ఉన్నవాడవుతాడు. చేస్తూ ఉన్నా కూడా చేయని వాడి కిందకే అవుతుంటాడు. అంటే ఎటువంటి బంధనాలు ఉండవు కనుక కర్మఫలాల పట్ల ఆసక్తి లేకుండా చేస్తూ ఉన్నాడు. సో కాబట్టి మరి ఆ భగవంతుని యొక్క అంశలే ఉన్నటువంటి ఈ జీవుడు తన యొక్క కృష్ణ భక్తి భావనలో పనిచేయడమే ప్రతి జీవుడి యొక్క కర్తవ్యము అని చెప్పబడుతుంది. సో మరి మనము సాధారణంగా దేహ భాగాల మొత్తం దేహం సంతృప్తి కొరకే పనిచేస్తూ ఉంటాయి, అంతే కదా. మరి దేహంలో మనకు ఉన్నటువంటి ఈ చేతులైనా, ఈ కళ్ళైనా, ఈ చెవులైనా, ముక్కు, నాలుక, వివిధ భాగాలన్నీ కూడా సమన్వయంతో ఈ దేహం కోసం పనిచేస్తూ ఉండేటువంటివి కదా. సో అలాగే మరి భగవంతుని యొక్క అంశలుగా ఉన్నటువంటి ఆ పూర్ణుడైనటువంటి భగవంతుని తృప్తి కొరకే ప్రతి ఒక్కడు పని చేయాలి. అలా చేసేటువంటి వాడే సన్యాసంలో ఉన్నవాడు, లేదా అటువంటి సన్యాసి పరిపూర్ణ యోగి అవుతాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కావు. ఎందుకంటే సన్యాసులు తాము అన్ని భౌతిక కార్యాల నుండి విముక్తులమయ్యాము అని భావించి ఒక్కొక్కప్పుడు కృత్రిమంగా తలసి మరి ఆ అగ్నిహోత్రాది క్రమాలను చేయడం, అంటే హోమాలను చేయడము, ఆ యజ్ఞాలను చేయడం మానివేస్తారు అని చెప్తారు. మరి అది సరి అయినది కాదు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడికి స్వీయ తృప్తిని గురించి కోరిక ఉండదు అని చెప్పబడుతూ ఉంటుంది. కృష్ణ భక్తి తప్ప అతనికి ఇంకా ఏది కూడా ఉండదు. అదే అతని యొక్క అంటే ఆ విధంగా ఆ కృష్ణ భక్తి భావనలో ఉండడం ద్వారానే అతడు ఆ పరిపూర్ణ సన్యాసి లేదా పరిపూర్ణ యోగి అని చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే సన్యాసానికి మహోన్నతమైనటువంటి ఆ పరిపూర్ణ చిహ్నము మనకి ఆ భగవంతుని యొక్క అవతారమైనటువంటి ఒక భక్తుడిగా వచ్చి ఈ బద్ధ జీవులను ఉద్ధరించడానికి మనకి సరళమైనటువంటి భక్తి మార్గాన్ని, నామ సంకీర్తన యజ్ఞాన్ని ఈ కలియుగంలో ప్రాచుర్యం పొందే విధంగా చేసినటువంటి చైతన్య మహాప్రభువుల వారు ఇచ్చినటువంటి శిక్షాష్టకంలో ఒక శ్లోకం గురించి మనం చెప్పుకోవచ్చు. ఆయన ఈ విధంగా చెప్తారు, నదనం నజనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరే భవతాద్భక్తిరహైతుకీ త్వయి. ఓ జగదీశ్వరా, ధనాన్ని నధనం ధనాన్ని కూడబెట్టాలని గాని, నజనం ఆ జనాలను తో ఏది అనుయాయులు కావాలి అనేటువంటి కోరికను కానీ, నసుందరీం అందమైనటువంటి స్త్రీలతో కలిసి ఉండాలని కానీ,
నాకు కోరిక లేదు. సో కనుక నాకు అనేక మంది ఈ అనుయూయులు వద్దు. జన్మ జన్మలకు మమ జన్మని జన్మనీశ్వరే భవతాత్ భక్తి రహితుకి త్వయి అంటారు. జన్మ జన్మలకు నా జీవితంలో నేను కేవలము నీ యొక్క భక్తియుత సేవనే కోరుకుంటూ ఉన్నాను. నీ యొక్క భక్తియుత సేవ అనేటువంటి నిరుహేతుకమైనటువంటి కరుణనే కోరుకుంటాను అని చెప్తుంటారు. అది మరి ఒక పరిపూర్ణమైనటువంటి మహోన్నతమైనటువంటి సన్యాసికి నిర్వచనంగా చెప్తారు ఆయన ఇచ్చినటువంటి. హరే కృష్ణ. యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ నహ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. ఓ పాండుకుమారా, అంటే అర్జున్ని ఇక్కడ పాండు వంశంలో ఉన్నటువంటి వాడు కనుక మరి ఆయన చెబుతున్నారు, ఓ పాండుకుమారా, ఏది సన్యాసము అని పిలువబడుతుందో అదే యోగము. యోగము అంటే భగవంతునితో జోడించేటువంటి, భగవంతునితో తనను తాను సంధానం చేసుకునేటువంటి విషయము యోగము అంటే యోగ విధానం. అంతేకాని యోగా అంటే ఇప్పుడేదో ఈ దేహపరమైనటువంటి వీటి కోసం ఇది ఉద్దేశించబడింది కాదు. యోగం విధానము ఆ భగవంతుణ్ణి చేర్చుకోవడానికి, ఆ భగవంతుని సాంగత్యంలో ఉండడానికి నిర్దేశించబడినట్టు. మరి నిజమైనటువంటి సన్యాస యోగము లేదా భక్తి అంటే మనిషి జీవునిగా తన యొక్క సహజమైన స్థితిని తప్పక తెలుసుకొని దానికి అనుగుణంగా పనిచేయాలి అని అర్థం. అదే ఇక్కడ చెప్తున్నారు, ఏది సన్యాసము అని పిలువబడుతుందో అది యోగము అని నీవు తెలుసుకోవాలి. యోగము అంటే భగవంతునితో జోడించేటువంటి విధానం. ఎందుకంటే ఎవరు కూడా ప్రాపంచికమైన కోరికలను విడిచిపెట్టనదే యోగి కాలేడు. ఎందుకంటే జీవుడు ఆ భగవంతుని యొక్క తటస్థ శక్తి కనుకనే అతడు మరి ఆ బాహ్య శక్తితోనైనా లేదా ఆంతరింగ శక్తి, ఈ రెండిట్లో దేంతోనో, అంటే ఈ ప్రకృతి శక్తితోనైనా లేకపోతే ఆధ్యాత్మికమైనటువంటి శక్తి, ఆంతరింగిక శక్తి అంటే, సో ఈ రెండిట్లో దేంతోనో ఒక దాంతో ఉండాలి. కనుక సాధారణంగా చెప్పబడుతుంది ఏంది, ఈ భౌతిక ప్రకృతి బంధనాల నుండి బయటపడి ఆధ్యాత్మికంగా అంటే భగవద్ భావనలో ఉండాలి అనే, కృష్ణ భక్తి భావనలో ఉన్నప్పుడు, అంటే ఆధ్యాత్మికమైనటువంటి శక్తిని ఎరిగినప్పుడు తన నిజమైనటువంటి సహజ స్థితిలో అతడు ఉంటాడు అని చెప్తారు. సో అలా మరి మనిషి పూర్ణ జ్ఞానంలో ఉన్నప్పుడు ఈ సమస్తమైనటువంటి భౌతికేంద్రియ భోగాన్ని మానివేస్తారు. సో మరి ఇది కృష్ణ భక్తి భావనలో నిమగ్నం అవడం ద్వారానే సాధ్యమయ్యేటువంటిది. సో ఇంకా చెప్తున్నారు, ఆరు వృక్షోన్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమ కారణముచ్యతే. సో ఇక మరి ఆ విధంగా కృష్ణ భక్తి భావనలో ఉంటూ ఎటువంటి స్వీయ భోగ వాంఛ లేకుండా ఉండేటువంటి వారికి ఇక్కడ మనకి మరి యోగ విధానం చెప్పబడుతుంది కదా. ఈ యోగ పద్ధతిలో ఆరు వృక్షో ముని యోగం అని చెప్తున్నారు. కర్మ కారణముచ్యతే అంటే ఇక్కడ ఆరు వృక్ష అంటే అప్పుడే యోగము మొదలుపెట్టినటువంటి వాడు, అంటే యోగ పద్ధతిలో ప్రారంభ దశలో ఉన్న వానికి కర్మ కారణముచ్యతే, కర్మే సాధన అని చెప్పబడింది అని చెప్తున్నారు. అలాగే యోగారుడస్య తస్యైవ శమ కారణముచ్యతే అంటే యోగంలో ఉన్నత స్థాయికి చేరుకున్నటువంటి మునికి సమస్తమైనటువంటి భౌతిక కర్మల యొక్క విరమణ అతని యొక్క సాధనగా చెప్పబడుతుంది అంటూ చెప్తూ ఉన్నారు. సో కాబట్టి ఈ అష్టాంగ యోగ విధానంలో ఆరంభ స్థితిలో ఉన్నటువంటి వాడికి కర్మలు సాధనంగా చెప్పబడినటువంటివి.
సో మనిషి తనను తాను భగవంతునితో జోడించుకునేటువంటి పద్ధతే యోగము అని పిలువబడేటువంటిది. మరి మహోన్నతమైనటువంటి యోగానుభూతిని పొందడానికి ఉన్నటువంటి నిచ్చెనతో మరి ఈ యోగ పద్ధతిని పోల్చుతారు అని చెప్తుంది ఇక్కడ. అలాగే మనకి అష్టాంగ యోగ పద్ధతికి సంబంధించినటువంటి జీవన నియమాల ద్వారా, వివిధ రకాలైనటువంటి యోగాసనాల ద్వారా ప్రారంభ దిశలో ధ్యానంలో ప్రవేశించి ప్రయత్నాలను అంటే అలా చేసేటువంటి కార్యాలను చేస్తూ ఉండాలి అని చెప్తున్నాను. సో మనకి ఇక్కడ భక్తి యోగం, అలాగే అష్టాంగ యోగ విధానం. ఇక్కడ భక్తి యోగంలో టు బికమ్ అటాచ్ టు కృష్ణ, వర్క్ ఫర్ హిమ్, దస్ కంట్రోలింగ్ ది మైండ్ అండ్ సెన్సెస్. భక్తి యోగంలో ఏంటి? భక్తి భావనలో కర్మలను ఆచరించడం ద్వారా ఆ భగవంతుని ఎడ మనకు అనురాగం, ఆసక్తి పెరుగుతూ ఉంటుంది, ప్రేమ పెరుగుతూ ఉంటుంది. తద్వారా మనసు, ఇంద్రియాలన్నింటినీ కూడా నియంత్రించుకుంటాం. అలాగే అష్టాంగ యోగ విధానంలో సో ఇక్కడ ఆ ఫలాల ఎడ ఆ అటాచ్మెంట్ ఏదైతే ఉందో వాటిని వదిలివేయడం వల్ల, అంటే ఇంద్రియాలను మనసును నియంత్రించుకోవడం ద్వారా మరి మనసుని, అంటే మనస్సు పైన కేంద్రీకరించవలసి ఉంటుంది అష్టాంగ యోగ విధానంలో. సో ఇక ఇవన్నీ కూడా మనకి కర్మకాండలు, కర్మయోగ లేదా నిష్కామ జ్ఞాన యోగము, అష్టాంగ యోగము, భక్తి యోగము. సో ఈ ల్యాడర్ ఏదైతే ఉందో నిచ్చెన క్రమంలో మనకి భక్తి యోగము అనేటువంటిది అత్యున్నతంగా ఉంటుంది. సాధారణంగా కర్మ కాండలు అంటే సాధారణంగా ఉండేటువంటి, ఇది సాధారణంగా అందరూ కూడా ఉండేటువంటి స్థితి. ఇది ఫలాపేక్షతో వర్క్ చేయడము, వేదాలలో చెప్పబడినటువంటి ఉన్నతమైనటువంటి వాటిని పొందడానికి చేసేటువంటి పనులు, సెన్స్ గ్రాటిఫికేషన్ కోసం ఆ వేదాలలో చెప్పబడినటువంటి మృదు మధురమైనటువంటి మాటలతో చేస్తాం. సో ఇక కర్మయోగము లేదా నిష్కామ కర్మ అంటే ఫలాపేక్ష రహితంగా కర్మలు చేయడము. ఇక జ్ఞానం ఏంటంటే ఫలాపేక్ష రహితంగా ఆ బ్రహ్మభూతాన స్థితిని పొందుతూ, అలాగే ఆస్టరారిటీస్ అంటే తపస్సులు చేస్తూ ఉండేటువంటి. ఇక అష్టాంగ యోగ విధానంలో కూడా సో ఇవన్నీ కూడా ఏంటి, కొంచెం ఉన్నతమైనటువంటిది. ఫలాపేక్ష రహితంగాను, జ్ఞానయుతంగాను, మనసుని ఆధీనంలో ఉంచుకొని, మనసును ఇంద్రియాలను ఆధీనంలో ఉంచుకొని 8 అంగాలలో ఆ భగవంతుని పైన ధ్యానం చేస్తూ, పరమాత్ముని పైన ధ్యానం చేస్తూ చివరికి ఆ హృదయస్థ పరమాణును చేరుకునేటువంటి విధానం. ఇక భక్తి యోగం మనం చేసేటువంటి పనులన్నీ కూడా భగవత్ సంబంధంలో చేసేటువంటిది. సో మరి ఆ కృష్ణ భగవాన్ ఆ విధంగా ఉండడం వల్ల ఇంతకుముందు చెప్పినట్లుగా మన ఇంద్రియాలు అన్నీ భగవంతుని ఎడ ఆసక్తి పెరిగి మరి ఫలాపేక్ష రహితంగా ఉండటం వల్ల ఆ భగవద్ధామాన్ని చేరుకుంటాం. ఇది అత్యున్నతమైన మార్గము, చాలా సరళమైన మార్గం. భగవంతుని యొక్క సేవలో నిమగ్నం, భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉండడం మిగిలిన అన్ని విధానాలను పోలిస్తాయి. అన్నింటికంటే కూడా ఉత్తమమైనటువంటిదిగా ది ladder ఆఫ్ స్పిరిచువల్ డెవలప్మెంట్ అకార్డింగ్ టు భగవద్గీత. హరే కృష్ణ. సో కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగ పద్ధతి, భక్తి యోగము, మిగతా అన్ని కూడా భక్తి యోగాన్ని, ఆ భగవద్ధామాన్ని, ఆ భగవంతుని చేరుకోవడానికి ఉన్నటువంటి సోపాన క్రమం, హైరార్చీ. సో ఇంకా చెప్తున్నారు, యదాహి నేంద్రియార్థేషు న కర్మ స్వనుసజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢ తదోచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున,
ఎప్పుడైతే వ్యక్తి అంటే మనిషి సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో, అంటే సమస్తమైనటువంటి భౌతిక కోరికలను విడిచిపెట్టి ఇంద్రియ భోగానికై పనిచేయడం కానీ కామ్యకర్మలలో నెలకొనడం కానీ చేయనప్పుడు రహితంగా ఉంటాడో ఆ వ్యక్తి యోగం శాస్త్రంలో ఉన్నత స్థానాన్ని పొందినవాడుగా చెప్పబడతాడు అంటూ చెప్తున్నారు. అంటే మనిషి పూర్తిగా భగవంతుని యొక్క దివ్యమైనటువంటి ప్రేమయుక్త సేవలో నెలకొన్నప్పుడు తనలో తాను ప్రసన్నుడవుతాడు అని చెప్తారు. ఆ విధంగా అతడు ఇక ఏమాత్రము ఇంద్రియ భోగాలలో గాని కామ్యకర్మలలో గాని నెలకొనడు అని చెప్తూ ఉంటుంటారు. అలా చేయకపోతే ఇక ఏదో ఒక వ్యాపకం లేకుండా జీవించలేడు కనుక ఆ ఇంద్రియ భోగాలను తప్పక ఇంద్రియ భోగ వాంఛలలో తప్పక నెలకొనవలసి వస్తూ ఉంటుంది అని చెప్పి ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనస్సు సహాయంతో తనను తాను ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చెందించుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా అని చెప్తున్నారు. అలాగే ఆ బద్ధజీవునికి మనసు మిత్రుడు లేదా శత్రువు అవుతూ ఉంటుంది అని చెప్తూ ఉంటారు. ఎందుకంటే ఇక్కడ మనిషికి మనసే బంధ కారణం అవుతుంది, మనసే ముక్తి కారణం కూడా. మరి ఇంద్రియ వస్తువులలో లగ్నమైనప్పుడు మనసే బంధకారం అవుతుంది. ఇక ఇంద్రియ వస్తువుల నుండి విడిపడినటువంటి మనసు ముక్తి కారణమవుతుంది అని మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది. సో కృష్ణ భగవానులు కూడా ఇక్కడ చెప్తున్నారు, ఇక్కడ ఈజ్ మైండ్ ఏ ఫ్రెండ్ ఆర్ ఎనిమీ. మన మనస్సు మనకి మిత్రుడిలాగా ఎప్పుడు ఉంటుంది, శత్రువులాగా ఎప్పుడు ఉంటుంది అనేది కూడా చెప్తూ ఉంటుంటారు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవ నా ఏవాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో ఇంకా చెప్తున్నారు, అర్జున మనసును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు. మంచి మిత్రుడు, శ్రేయోభిలాషి అయినటువంటి మిత్రుడుగా పనిచేస్తుందట మనసు. ఎప్పుడు ఆ మనసు మన యొక్క ఆధీనంలో ఉన్నప్పుడు. అలా కాకుండా మనసుని ఆధీనపరచుకోవడంలో విఫలమైనటువంటి వాడు ఉన్నాడు అనుకోండి, ఇక అతనికి ఆ మనసే ఒక పరమ శత్రువు వలె పనిచేస్తుంది అంటూ చెప్తున్నారు. సో మానవుడు తన యొక్క కార్యాలను నిర్వహించడంలో మన మనసు మిత్రులాగా శత్రువులాగా పనిచేస్తుంది అని చెప్పబడుతూ ఉన్నటువంటి. సాధారణంగా మనసు మానవుడికి ఒక మిత్రుడుగా ఉంటే ఆ మనసు మన ఆదేశాలను, బుద్ధి చెప్పినటువంటి ఆదేశాలను పాటిస్తుంది, ఇంద్రియ భోగాల నుండి అనాసక్తమై ఉంటుంది, జీవాత్మకు శ్రేయస్సు కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. ఎందుకంతే కదా, ఒక మంచి మిత్రుడు ఉంటే ఆ మిత్రుడి కోసం మంచి చేస్తాం తప్ప ఆ మిత్రుడికి చెడు చేయం కదా. అలాగే మనసు కూడా జీవాత్మను ఉద్ధరించే ప్రయత్నంగానే పనిచేస్తుంది. అలా కాకుండా మనసు ఆధీనంలో లేదనుకోండి, ఒక శత్రువులాగా పనిచేస్తుంది అనుకోండి. శత్రువు పక్కనుంటే మన పరిస్థితి ఎలా ఉంటుందో తెలుస్తుంది కదా. సో మరి మనసు ఆధీనంలో లేనటువంటి వాడికి కామ క్రోధ లోభాలు వంటి పాపపూరితమైనటువంటి కోరికల వెంట పరిగెడుతూ ఉంటుంటారు. ఈ పాపపూరితమైనటువంటి కర్మలలో నిమగ్నం అవుతూ ఉంటుంటారు.
మంచి దారి నుండి పక్కదారి పడుతూ ఉంటుంటాడు. సో ఇక ఇంద్రియ భోగాలపైనే ఆసక్తిని కలిగి ఉంటాడు అని చెప్పి. సో అందుకే మనకి ఇక్కడ చెప్పబడుతుంది, మైండ్ ఈజ్ లైక్ ఫైర్, వెన్ కంట్రోల్డ్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్, వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ సైట్. మన మనసు ఒక అగ్ని లాంటిది అని చెప్తూ ఉంటారు. మరి ఆ అగ్నిని మనం సరైనటువంటి కంట్రోలింగ్గా వాడుకుంటే చిన్న చిన్న పనుల నుండి, చిన్న వెలిగించడం దగ్గర నుంచి, వంటలు చేసుకోవడం దగ్గర నుంచి పెద్ద పెద్ద వాటిని కూడా మిరాకిల్స్ హ్యాపెన్ చెప్తున్నారు. వెన్ ఇట్ ఈస్ కంట్రోల్డ్, అగ్ని కంట్రోల్డ్ ఉన్నప్పుడు, అంటే మనసు కూడా మనకి మన ఆధీనంలో ఉన్నప్పుడు. అలాగే అగ్ని కంట్రోల్ లేకుండా ఒక అడవిలో పడింది అనుకోండి, కార్చిచ్చులాగా, ఇక అది తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని దహించి వేసేస్తుంది కదా. సో మరి అందుకే మనసు ఒక అగ్ని లాంటిది అని చెప్తారు. దాన్ని సక్రమంగా ఉపయోగించుకుంటే ఎన్నెన్నో గొప్ప పనులు చేయొచ్చు. సరిగా ఉపయోగించుకోలేకపోతే మొత్తాన్ని భస్మీపట్నం చేసేస్తుంది. సో ఇంకా చెప్తున్నారు, జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. సో ఇంకా చెప్తున్నారు ఆయన, శ్రీకృష్ణ భగవానుల వారు, ఓ అర్జున, మనసును జయించిన వాడు శాంతిని పొందిన కారణంగా, ఎవరికైతే మనసు ఆధీనంలో ఉంటుందో, అలా మనసును ఆధీనంలో ఉంచుకోగలిగిన వాడు అంతకు ముందే పరమాత్మను సమీపించి ఉంటాడు. అదే బ్రహ్మ అనుభూతిని పొందినవాడు. సో అటువంటి వ్యక్తికి సుఖ దుఃఖములు, శీతోష్ణములు, మానవమానములు అన్నీ సమానమై ఉంటాయి. సో గొప్ప భక్తులైనటువంటి వారు. సో ఆ విధంగా వారు ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు, మానవమానాలు, శీతోష్ణాలు అన్నిటినీ కూడా సమదృష్టితోనే చూస్తారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచనః. సో ఇక్కడ చెప్తున్నారు, ఓ అర్జున, మనిషి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణ చేత, సో మనిషి తాను పొందినటువంటి జ్ఞానము విజ్ఞానము చేత, ఆ విజ్ఞానాల యొక్క ప్రభావము చేత, ఆ విచక్షణ చే పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్నవాడిగా చెప్పబడి యోగి అని పిలువబడతాడు. ఇక్కడ యుక్త ఇత్యుచ్యతే యోగి అని చెప్పబడుతుంది. అంటే భగవంతునితో సంబంధాన్ని కలిగి ఉన్నవాడు యోగి. మరి అటువంటి యోగి దివ్యత్వంలో నెలకొని సమలోష్టాశ్మ కాంచన, అంటే అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంలో ఉండడం వల్ల మట్టైనా, రాళ్ళైనా, బంగారమైనా అన్నిటినీ కూడా సమదృష్టితోనే చూస్తాడు అని చెప్తున్నాడు. సుకృన్మిత్రార్యుదాసీన మధ్యస్థద్వేష్య బంధుషా సాధుష్వపి చ పాపేషు సమబుద్ధిర్విశిష్యతే. సో ఇంకా చెప్తున్నారు, హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వాయిస్ ఓకేనా మాతాజీ? క్లియర్ గా వినిపిస్తుంది అందరికి? ఓకే ప్రభుజీ, వినిపిస్తుంది. చిన్నగా ఏమైనా వస్తుంది? ఏం లేదు కదా? ఏం లేదు ప్రభుజీ.
ఓకే. ఓకే ప్రభుజీ. సో ఇంకా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం సుహృత్ మిత్ర, సుహృత్ మిత్రారు విదాసీన అంటూ చెప్తున్నారు. అంటే నీతిమంతులైన శ్రేయోభిలాషులను, మంచి మిత్రులను, తటస్థులను, మధ్యవర్తులను, ద్వేషించని వారిని, బంధువులను, శత్రువులను, పుణ్యాత్ములను మరియు పాపాత్ములను సమాన బుద్ధితో ఆదరించే వ్యక్తి మానవులలో సర్వశ్రేష్ఠుడుగా పరిగణించబడతాడు అంటూ చెప్తుంది. సో ఆ విధంగా మరి ఇతడు సో మనకి మన మనస్సు పైన ప్రభావాన్ని కనబరిచి మన మనసుకు శత్రువులుగా ఉండేవాళ్ళు 6 ఉంటారని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటి 6 శత్రువులు అని చెప్తుంటారు. ఈ 6 శత్రువులను జయించిన వాడే తన యొక్క ధర్మాన్ని, స్వధర్మాన్ని చక్రంగా నిర్వహించుకోగలుగుతారు. మరి మనకి వాట్ ఈజ్ యోగా? యోగము అంటే ఏదో మనకి ఇప్పుడు చెప్పబడుతూ ఉన్నటువంటి విధానం కాదు. యోగా మీన్స్ కనెక్టింగ్ టు ద గాడ్. భగవంతునితో సంధానం చేసేటువంటిది. మనల్ని ఈ భవబంధనాల నుండి ముక్తులు చేసి భగవంతునితో సంధానం చేసే విధానమే యోగ విధానం. సో మనకి అనేక రకాలైనటువంటి యోగ విధానాలు ఉన్నవి. కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగ, భక్తి యోగ అనేటువంటి వివిధ రకాలైనటువంటి యోగ మార్గాలు. అందులో మనం ఈరోజు ఇక్కడ శ్రీకృష్ణ భగవానుల వారు ఆ అష్టాంగ యోగ విధానాన్ని మనకి ఇక్కడ చెప్తూ హరే కృష్ణ. వినపడుతోంది ప్రభుజీ. ఓకే మాత, కరెంట్ పోయింది ఒక్క నిమిషం. ఓకే హరే కృష్ణ. సో మనకి ఇవన్నీ డిఫరెంట్ వేరు రకాలైనటువంటి యోగా విధానాలు. బట్ వాస్తవానికి యోగము అనేటువంటిది బిజినెస్ అని ఇంకేదో వివిధ రకాలైనటువంటి ప్రెగ్నెన్సీ కానీ ఇంకా రకరకాలైనటువంటి మార్గాలు చెప్పబడతాయి. బట్ ది యోగా మీన్స్ భగవంతునితో సంధానం చేయగలిగేటువంటిదే యోగ విధానం. ఎందుకంటే బ్రహ్మము, పరమాత్మ, భగవానుడు అనే దశలలో 3 విధాలుగా శ్రీకృష్ణ భగవానుడు అనుభూతమయ్యేటువంటిది. సో కనుకనే ఇక్కడ మరి ఆ భగవాను యొక్క ప్రేమయుత సేవలో నిరంతరము నెలకొని ఉండమని మనకి ఇక్కడ బోధిస్తూ ఉన్నటువంటి ఆ విధానాలు. సో ఇక అష్టాంగ యోగ విధానాన్ని చూసినట్లయితే ఇందులో 8 అంగాలు ఉంటాయని చెప్పారు. హరే కృష్ణ. యమము, నియమము, ఆసనము, ప్రాణాయామము, ప్రత్యాహార, ధారణము, ధ్యానము, సమాధి స్థితి. ఇవి 8 అంగాలు. సో యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానం, చివరికి సమాధి స్థితి, పరిపూర్ణమైనటువంటి స్థితి ఇక్కడ మనకి చెప్పబడుతూ ఉండేటువంటి. సో మరి యమ, సో మరి దీంట్లో మనకి చేయవలసినటువంటివి యమ అంటే ఎక్స్టర్నల్ డిసిప్లైన్స్, బాహ్యంగా మనం చేయవలసినటువంటివి అంటే నియమాలు, సానుకూలమైనటువంటి సూచనలు. ఏం చెప్తారంటే ఇక్కడ 10వ శ్లోకంలో చెప్పబడుతుంది, యోగి సర్వదా తన దేహాన్ని, మనసును, ఆత్మను
భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి. అతడు కోరికల నుండి స్వాధీనంలో ఉంచుకోవాలి అనే భావన నుండి విడిబడి ఉండాలి అంటూ చెప్పబడుతూ ఉంటుంది. మరి మనిషి దేని పట్ల కూడా ఆసక్తుడు కాకుండా, అదే సమయంలో కృష్ణ భగవానుని సంబంధంలో ప్రతిదీ స్వీకరించినప్పుడు మరి అతడు ఇక వాటన్నిటికీ కూడా ప్రతీకగా ఉంటాడు, చేయవలసినట్టు చెప్తాడు. ఇక రెండవది మనకి నియమం అంటే నియంత్రణ, ప్రతికూల నిషేధాలు అంటే చేయకూడని పనులు. అది మనకి ఇక్కడ ఈ అధ్యాయంలో 17వ శ్లోకంలో చెప్పబడుతూ ఉంటుంది. యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో చెప్తారు అక్కడ ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను క్రమపరచుకోగలిగిన వాడు యోగ సాధన ద్వారా సమస్త భౌతిక క్లేశాలను తగ్గించుకోగలుగుతాడు అంటూ నియమాలు చెప్తున్నారు. నియంత్రణ, ప్రతికూలమైనటువంటి ఏం చేయకూడదు చెప్తున్నారు. అంటే దేహ అవసరాలైనటువంటి, సాధారణంగా ఈ దేహానికి కొన్ని అన్ని అవసరాలు ఉంటాయి. ఏమి అవసరాలంటే ఆహారం తీసుకోవడము, నిద్రపోవడము, రక్షించుకోవడము, అలాగే మరి సాధారణంగా ఈ రజోగుణ సంబంధంలో ఉండేటువంటి విషయాలలో మైథునము అనేటువంటి విషయాల్లో ఉండేవి. అయితే వీటన్నిటినీ కూడా, ఇవన్నీ కూడా శాస్త్రాలలో అనుమతించబడ్డవి. కానీ మితానికి మించకుండా ఉంచాలి అని చెప్తారు. ఆహార విషయంలో కానీ, నిద్ర విషయంలో కానీ, రక్షణ విషయంలో కానీ, మైథున విషయంలో కానీ మితాన్ని మించితే యోగంలో పురోగతి సాధించలేరు అని చెప్తారు. సో కాబట్టి ఇవన్నీ అంటే ఆహారము, నిద్ర, రక్షణ, మైథునము అనేవి యోగ సాధనలో పురోగతిని ఆటంకపరిచేవి అని చెప్తారు. అందుకే సాధారణంగా ఆహారం తీసుకునేటప్పుడు ఏది పడితే అది తీసుకోకుండా, ఎక్కడ పడితే అక్కడ తినకుండా ఉండాలి. భగవంతుని యొక్క ప్రసాదాన్ని మాత్రమే తీసుకుని ఆ పవిత్రమైనటువంటి ఆహారాన్ని తీసుకోవడాన్ని అలవాటు చేసుకోవాలి అని చెప్తుంటారు. సో సాధారణంగా మరి ఆ కృష్ణ భగవానులకి వారికి సమర్పించేవి మనకి 9వ అధ్యాయంలో వస్తుంది. ఆల్రెడీ లెవెల్ 1లో 9వ అధ్యాయము 26వ శ్లోకంలో చదివి ఉంటారు. ఏంటంటే పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృత మశ్నామి ప్రయతాత్మనః. ఓ అర్జున్, అక్కడ చెప్తారు కృష్ణ భగవానుడు, శ్రీకృష్ణుడు అర్జున్తో చెప్తాడు, ఓ అర్జున, ప్రేమతోనూ భక్తితోనూ ఎవడైనా నాకు పత్రాన్ని గాని, పుష్పమును గాని, ఫలమును గాని లేదా జలమును గాని సమర్పిస్తే నేను స్వీకరిస్తాను. అంటే భగవంతునికి సమర్పించవలసినవి ఆకుకూరలు, పూలు, పండ్లు, ధాన్యము, పాలు వంటివి మాత్రమే అనేది అక్కడ చెప్పబడ్డది. అంతేకాని జంతు బలులు చేసి, ఇంకేదో చేసి, ఇదేదో అడగట్లేదు. అలా అని చెప్పి మరి పిసినారిగా కూడా మంచిగా భగవంతునికి ఎవరి స్థితికి అనుకూలంగా వారు ఆ విధంగా భగవంతునికి నైవేద్యాలను తయారు చేసి పెట్టుకోవచ్చు. భగవంతుడు ఆకులు, పువ్వులు, పండ్లు మాత్రమే చాలన్నాడు కదా అని చెప్పేసి మరి ఇస్కాన్లో బాగా రకరకాలైనటువంటి వంటలు వండి చేసి పెడతారు కదా అంటారు. మనకి పూరిలో అయితే ప్రతిరోజు అనేక రకరకాల వంటలు చేసి పెడుతూ ఉంటారు పూరి జగన్నాథుడికి. సో కాకపోతే అవన్నీ కూడా సాత్వికమైనటువంటి ఆహార పదార్థాలతో చేసినవే ఉండాలి అని చెప్పి. సో
మరి అందుకే మనిషి తిండిటువంటి విషయంలో కూడా నియంత్రణ ఉండాలి అనేది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నది. అలా ఉన్నప్పుడే అతడు యోగంలో పురోభివృద్ధి చెందగలడు అనేటువంటిది చెప్తూ ఉంటుంటారు. మరి ఇంకా నెక్స్ట్ మనకి ఆసనం, కూర్చునేటువంటి భంగిమలు. మరి ఎందుకు కూర్చునే భంగిమ అంటే, అలా భంగిమ ఒక క్రమమైనటువంటి పద్ధతిలో నిటారుగా ఇలా ఎట్లా పడితే అటు వంగి, లేకపోతే ఎట్లా పడితే అట్లా చూస్తూ ఇలా ఉంటే కాన్సన్ట్రేషన్ ఉండదు కదా. కాబట్టి ధ్యానంలో, యోగ విధానంలో కూర్చునేటువంటి భంగిమలు కూడా ఇంపార్టెంటే అని చెప్తుంటారు. అందుకే ఆసనాలు వేసి కూర్చోవాలి, ఎలా వేసి కూర్చోవాలి అని చెప్తుంటారు. ఆసనం యమ నియమ ఆసనం. సో మరి ఏ విధంగా శరీరాన్ని నియంత్రించాలి అనేటువంటి విషయాల్లో మనకి ఇక్కడ చాలా శ్లోకాలలో చెప్పబడుతుంది. 11 నుండి 14 శ్లోకాల వరకు కూడా ఈ అధ్యాయంలో చెప్పబడేటువంటిది. సో యోగ సాధన చేయడానికి మనిషి ఏకాంత ప్రదేశానికి వెళ్ళి నేలపై కుశగ్రాసాన్ని పరిచి, గడ్డి కుశగ్రాసాన్ని నేలపైన వేసుకొని దానిపైన జింక చర్మంతోనూ ఒక ఇది అంటే వాస్తవానికి యోగ విధానము ఈ కాలానికి సరిపోయేది కాదు. ఇది పూర్వకాలాల్లో ఉన్నటువంటి విధానం చెప్పబడినటువంటిది. సో ఇప్పుడు మనకున్నటువంటి యోగ విధానము ఒకటే, హరే కృష్ణ ఉద్యమం, సంకీర్తనా యుద్ధం, నామ సంకీర్తనా యజ్ఞం. ఇది మరి ఉద్యమం చెప్తారు, నామ సంకీర్తన ఉద్యమంగా చెప్తాం. సంకీర్తన అంటే ఆ భగవన్నామ స్మరణం చేయడం, జపం చేసుకోవడం, సింపుల్ గా మనకి వినపడేటట్లుగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ చెప్పుకోవచ్చు. అలాగే నలుగురు కూడినప్పుడు దాన్నే కీర్తించవచ్చు, ఆ నామ కీర్తన చేయొచ్చు, సంకీర్తన చేయొచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ కీర్తించుకుంటూ కూడా చేయొచ్చు. సో ఇది కలియుగానికి మనకు ఉన్నటువంటి ఇది. సో మరి ఇక్కడ మరి యోగ సాధన చేయడానికి మనిషి ఏకాంత ప్రదేశంకు వెళ్ళి అక్కడ నేలపైన, ఆ ప్రదేశం కూడా మరీ లోతుగాను మరీ ఎత్తైనటువంటి ప్రదేశం కాకుండా సమతలంగా ఉండేటువంటి ప్రదేశంలో ఉండాలని చెప్తుంటారు. పవిత్రమైనటువంటి స్థలం, ఆహ్లాదకరంగా ఉండే స్థలం ఉండాలి. అక్కడ ఇక యోగి అంటే యోగాన్ని ప్రారంభించేటువంటి వాడు ఆ ఆసనం పైన స్థిరంగా కూర్చుని మనో ఇంద్రియ కలాపాలను నిగ్రహించి మనసును ఏకాగ్రపరిచి హృదయ శుద్ధి కోసం త్యాగం అంటే సాధన చెయ్యాలి అని చెప్తారు. శుద్ధి, శుచౌ దేశ అంటే ఇక్కడ శుచం అంటే శుభ్రత్వము అనేటువంటిది మనకు రెండు రకాలుగా ఉంటుంది. ఆంతరిక శుభ్రత్వము, బాహ్య శుభ్రత్వం. బాహ్య శుభ్రత్వం అనేటువంటిది వివిధ రకాలైనటువంటి స్నాన ఆచరణల ద్వారా మనం బాహ్యంగా ఈ దేహాన్ని శుభ్రపరచుకోవచ్చు. ఆంతరికంగా శుభ్రపరచాలంటే మళ్ళీ భగవన్నామ స్మరణం, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే కదా. సో ఆ విధంగా మరి ఆ శరీరాన్ని నియంత్రించుకొని, ఎందుకంటే మనకి ఈ ప్రస్తుత యుగంలో భగవన్నామ కీర్తనమే ఆధ్యాత్మిక అనుభూతికి ఉత్తమ మార్గము అని ఆ బృహన్నారదీయ పురాణంలో చెప్పబడినటువంటి విషయాన్ని కూడా మనకి శ్రీల ప్రభుపాదులు వారు కోట్ చేస్తారు. ఏం చెప్పబడిందంటే అక్కడ హరేర్ నామ నామైవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా అంటూ చెప్పబడింది. అంటే ఈ కలహాల కపట యుగంలో భగవన్నామ సంకీర్తనము ఒక్కటే ముక్తికి ఉపాయము. హరే నామైవ కేవలం కలౌ నాస్త్యైవ గతిరన్యదా.
వేరొక మార్గం లేదు, వేరొక మార్గం లేదు, వేరొక మార్గం లేదు అంటూ చెప్ హరే కృష్ణ. ప్రభుజీకి నెట్ పోయినట్టుంది, ఒక 2 minutes వెయిట్ చేద్దాం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో మరి ఈ కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము భగవన్నామ స్మరణం. సో ఇంకా మరి ఈ మనకి ఇవ్వబడినటువంటి ఆ ఆసనం, కూర్చునేటువంటి భంగిమలలో ఇంకా చెప్తారు, మనిషి తన శరీరమును, మెడను, శిరమును నిటారుగా ఒక సరళ రేఖలో నిలపాలి అని చెప్తారు. అంటే ఇవన్నీ కూడా ఒకే యాక్సిస్ లో ఉండే విధంగా, ఒక సరళ రేఖలో ఉండే విధంగా నిలిపి చూపును ముక్కు కొనపైన, ఈ దృష్టి మన యొక్క ఈ ముక్కు కొన భాగంపై ఉండే విధంగా స్థిరపరచాలి అని చెప్తారు. అలా మనసును స్థిరపరచుకొని కలత చెందకుండా మరి అదుపులో ఉన్నటువంటి మనసుతో భయరహితుడై మైథున సుఖము నుండి పూర్తిగా విడిపడి అతని హృదయంలో నన్ను ధ్యానిస్తూ నన్నే చర్మ జీవిత లక్ష్యంగా చేసుకోవాలి. అది ఇక్కడ ఆసనంలో చేయవలసినటువంటి పనులు ఆ కృష్ణ భగవానులు వారు బోధిస్తూ ఉన్నటువంటివి. హరే కృష్ణ. అంటే అష్టాంగ యోగ విధానంలో చేయవలసినటువంటి విషయాలను ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ చతుర్భుజ విష్ణు రూపమైనటువంటి పరమాత్ముని ప్రతి జీవు కూడా హృదయంలోనూ ఉండే ఆ కృష్ణ భగవాన్ని తెలుసుకోవడమే జీవిత లక్ష్యం అని చెప్తారు. సో ఆ విధంగా ఆయన పైన ధ్యానం చేయమని శరీరం నేర్చుకొని చెప్తున్నారు. సో ఇక ప్రాణాయామము మనము నిన్నటి లో చూసాము. అంతకుముందు 4వ అధ్యాయంలో 29వ శ్లోకంలో కూడా చెప్పబడినటువంటి ప్రాణాయామం శ్వాసను నియంత్రించుకునేటువంటి విషయాన్ని చెప్తారు. సమాధిలో నిలవడానికి ప్రాణాయామ పద్ధతి పట్ల మొగ్గు చూపే ఇంకా కొందరు ఆ ప్రాణవాయువును అపానవాయువులోను, అపానవాయువును ప్రాణవాయువులోను అర్పించడాన్ని సాధన చేసి ఆ విధంగా చివరకు పూర్తిగా శ్వాసను ఆపి సమాధిలో నెలకొంటారు. అలాగే ఇంకా కొందరేమో ఆహారం తినడం తగ్గించి ప్రాణవాయువును మరి ప్రాణవాయువులోనే యజ్ఞానికి సమర్పిస్తారు అంటూ ఆ ప్రాణాయామ పద్ధతి అంటే శ్వాసను నియంత్రించుకోవడం గురించి చెప్తూ ఉంటుంటారు. అలాగే ప్రత్యాహార అంటే ఇంద్రియాలను ఉపసంహరించుకోవడము. మరి మనకి ఇంద్రియ ఉపసంహరణ పద్ధతి చెప్తారు. సో ఆ విధంగా ఆసనంలో ఉన్న తర్వాత మరి
చెప్తారు. ఆ విధంగా దేహము, మనసు, కర్మలను నిరంతరము అదుపు చేయడాన్ని సాధనం చేసినటువంటి యోగి నియంత్రిత మనసు కలవాడై భౌతిక అస్తిత్వాన్ని ఆపివేయడం ద్వారా ఆ భగవద్ రాజ్యాన్ని అంటే కృష్ణలోకాన్ని పొందుతాడు. అంటే ఇంద్రియాలను ఉపసంహరించుకొని అంటూ, అంటే ఆ యోగ సాధన యొక్క పరమ లక్ష్యము ఇక్కడ చెప్పబడినటువంటిది. ఎందుకు చెప్తున్నారు? దేహము, మనసు, కర్మలను నిరంతరము అదుపులో ఉంచుకొని మరి ఆ అదుపులో ఉంచుకోవడాన్ని సాధన చేసినటువంటి యోగి ఆ నియంత్రితమైనటువంటి మనసు కలవాడై భౌతిక అస్తిత్వాన్ని ఆపివేస్తాడు. తద్వారా భగవద్ రాజ్యం అంటే కృష్ణలోకాన్ని పొందుతారు. అంటే యోగ సాధన యొక్క ముఖ్య ఉద్దేశం ఏంటి? ఆ భగవద్ధామాన్ని చేరుకోవడం అని చెప్పబడుతుంది ఇక్కడ. ఏ రకమైనటువంటి భౌతిక సౌకర్యాన్ని పొందడానికి ఈ యోగ సాధన ఉద్దేశించబడలేదు అని చెప్పబడుతుంది. అది మనం అర్థం చేసుకోవాల్సినటువంటి. సో యోగము అనేటువంటిది సమస్త భౌతికమైనటువంటి అస్తిత్వాన్ని ఆపివేయడానికి ఉపయోగించబడింది. సో మరి శ్రీకృష్ణ భగవానుడి అవగాహనలో పరిపూర్ణమైనటువంటి పూర్ణ యోగి స్వయంగా భగవంతుని చేతనే ఇక్కడ స్పష్టంగా చెప్పబడినట్లు. సో మరి నిజమైనటువంటి శాంతిని పొందుతారు అనేటువంటిది చెప్పబడుతూ ఉంటుంది. అలాగే ఇక మనసును నియంత్రించుకునేటువంటి విషయాన్ని కూడా చెప్తారు. ఎందుకంటే ఇంకా మనకి ప్రత్యాహారంలో చెప్తావు, ఓ అర్జున, అతిగా తినేవానికి లేదా అతి ఎక్కువగా తినేవానికి, అతిగా నిద్రపోయేవానికి లేదా తగినంత నిద్ర లేనటువంటి వాడికి యోగి అవి అవకాశం లేదు అని చెప్తారు. నియమాలలో వచ్చేస్తున్నటువంటి. అలాగే సో ఇంకా చెప్తారు, యోగాభ్యాసము ద్వారా మానసిక కలాపాలన్నింటినీ నియంత్రించి సమస్త విషయ కోరికలు లేనటువంటి ఆధ్యాత్మిక స్థితిలో నిలిచినప్పుడు యోగంలో చక్కగా స్థిరుడైనట్లుగా చెప్పబడతాడు. అది మరి ప్రత్యాహారము. అలాగే ధారణం కూడా మనకి అక్కడ చెప్పబడుతున్నటువంటిది. అంటే అన్ని రకాలైనటువంటి భౌతిక వాంఛలను, ధారణ అనేటువంటి అన్ని రకాలైనటువంటి భౌతిక వాంఛలను, అందులో ముఖ్యంగా మైథున విషయం అని చెప్తుంటారు. సో భౌతిక వాంఛలను నిలిపివేయడము అనేటువంటి లక్షణాన్ని బట్టి ఆ యోగి యొక్క కర్మలను సాధారణ వ్యక్తి యొక్క కర్మలను మనం వేరు చేయవచ్చు అని చెప్తూ ఉంటుంటారు. దానికి మనకి రాజా అంబరీషుడిని గొప్ప యోగ విధానంలో నిమగ్నమైనటువంటి వాడిగా చెప్పుకోవచ్చు. ఎందుకంటే ఆయన గురించి భాగవతంలో, శ్రీమద్ భాగవతము 9వ స్కందము 4వ అధ్యాయంలో వస్తుంది, ప్రస్తావన వస్తుంది. అంబరీష్ మహారాజు మొట్టమొదలు తన యొక్క మనసును శ్రీకృష్ణుని పాదపద్మాలపైన నెలకొల్పుతాడు. అంటే యోగం అంటే ఎలా చేయాలో చెప్తున్నారు. ఆ యోగ విధానంలో ధారణం చేయడం, మనసుని నియంత్రించుకునేటువంటి విధానం. సో పాదపద్మాలపైన నెలకొల్పి ఆ పైన ఒకదాని తరువాత ఒకటిగా అతడు తన వాక్కులను, అంటే తన మాట్లాడేటువంటి మాటలను, భగవంతుని యొక్క దివ్య గుణాలను వర్ణించడంలో నిమగ్నం చేస్తాడట. అలాగే తన చేతులను ఆ భగవంతునికి సంబంధించినటువంటి కర్మలను, అంటే మందిరాలను శుభ్రపరచడము, ఆలయాలకు వెళ్ళి ఆలయాల్లో సేవ చేయొచ్చు. నేను ఇక్కడ ఊడుస్తానా నేనని కాదు, భగవంతునికి సేవ చేయడం. సో మరి రాజులు కూడా మనకి ఇంతకుముందు కూడా చెప్పుకుంటాం, పూరి రాజుగా ఉన్నటువంటి ఆయన జగన్నాథ రథయాత్ర జరుగుతుంటే వచ్చి ముందు ఉండి ఆ రోడ్ల పైన ఊడుస్తాడు, ఆ రథానికి దారికి అని చెప్తారు. సో అది భక్తులు చేసేటువంటి. సో ఆ అంబరీషుడు చేతులను భగవన్ మందిరాలను శుభ్రం చేయడంలోను, అలాగే తన చెవులను ఆ భగవంతుని కర్మలు వినడంలోను, భగవంతుని యొక్క దివ్య లీలలను వినడంలోను, తన కళ్ళను భగవంతుని దివ్య రూపాలను చూడడంలోను, ఆ ఆలయాల్లోకి వెళ్ళి శ్యామసుందరమైనటువంటి ఆ విగ్రహాలను, శ్రీ విగ్రహాలను చూడడంలో, అలాగే తన దేహాన్ని, భక్తుల దేహాలను సృజించడంలో, భక్తులకు సేవ చేయడంలో, తన నాసికను భగవంతునికి సమర్పించిన
ఆ కలువ పూల సుగంధ వాసనను చూడడంలో, తన నాలుకను భగవంతుని పాదపద్మాలకు అర్పించినటువంటి తులసీ దళాల యొక్క రుచిని చూడడంలో, తన పాదాలను తీర్థయాత్ర స్థానాలకు భగవన్ మందిరాలకు వెళ్ళడంలో, తన శిరాన్ని భగవంతునికి నమస్కరించడంలో వంగి, తన కోరికలను భగవంతుని కార్యాలను నిర్వహించడంలో నెలకొల్పాడు. ఈ విధంగా దివ్య కార్యాలన్నీ చేయడం వల్ల అతడు విశుద్ధ భక్తునికి తగినట్లుగా ఉన్నాయి అని చెప్పాడు. అందుకే నవవిధ భక్తి మార్గాలకు ఉదాహరణగా ఆయన్ని చెప్తాం మనం. ఇంతకుముందు కూడా చెప్పాను, రాజా అంబరీషుడు. సో ఆ విధంగా ధారణమైన తర్వాత ధ్యానం చేయాలి కదా. సో మరి ధ్యానం ఏంటి, ఎలా ధ్యానం చేయాలో చెప్తారు 19వ శ్లోకంలో మనకి. యథా దీపో నివాతస్థో నేఘ్నతే సోపమా స్మృత యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. గాలి లేని చోట దీపము నిశ్చలంగా ఉండునట్లుగా మనసు నియంత్రించబడిన యోగి తన పరతత్వ ధ్యానంలో ఎల్లప్పుడూ స్థిరంగా ఉంటాడు. ఎలాగైతే తన గాలి లేకుండా ఉన్నప్పుడు దీపం ప్రశాంతంగా వెలుగుతూ ఉంటుందో, నిశ్చలంగా ఉంటుందో, అలాగే మరి ఆ విధంగా యమ నియమ ఆసన ప్రాణాయామ ప్రత్యాహార ధారణ అయినటువంటి వాడు ఆ విష్ణు భగవానునిపై ధ్యానంలో మనస్సుని ఆ పరతత్వం ధ్యానంలో ఎల్లప్పుడూ స్థిరంగా ఉంచాలి. ఆ భగవంతుని యొక్క ధ్యాసలో, హృదయంలో ఆ భగవంతుని యొక్క సుందరమైనటువంటి రూపాన్ని పాదాల నుండి మొదలుకొని కరక్రమంగా చూస్తూ ముఖం వరకు వెళ్ళాలి అని చెప్తారు. సో ఆ మొత్తం రూపాన్ని హృదయంలో స్థిరపరచుకొని ఆ హృదయస్థ పరమాత్ముని ధ్యాసలోనే నిమగ్నమై ఉండాలి. అదే ధ్యానంగా చెప్పబడుతుంది. సో నిజంగా కృష్ణ భక్తి భావనలో ఉన్న వ్యక్తి తన పూజనీయ భగవంతుని అచంచలమైన నిరంతర ధ్యానంతో ఆధ్యాత్మిక స్థితిలో సర్వదా లగ్నమై ఉండి గాలి లేని చోట ఉన్న దీపంలాగా స్థిరంగా ఉంటాడు అని చెప్తారు. ఇక ధ్యానం, సో ఇక చివరిగా సమాధి స్థితి. ఏమిటి మరి ఆ సమాధి స్థితి అంటే, సంపూర్ణంగా ఎటువంటి ధ్యాస లేకుండా పరిపూర్ణంగా భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉండడమే, మైమర్చిపోయి ఉండడమే, పూర్తిగా తనను తాను ఆ భగవంతునికి సమర్పించుకుని ఉండేటువంటి స్థితి. సో సమాధి అని పిలువబడే పూర్ణత్వ స్థితిలో మనిషి మనసు యోగ సాధన ద్వారా లౌకికమైన మానసిక కలాపాల నుండి పూర్తిగా నిరోధించబడుతుంది అంటూ చెప్తున్నారు. నిర్మలమైన మనసు ద్వారా ఆత్మను చూడగలిగి ఆత్మలోనే ఇష్టపడము, ఆనందించడము అనే సామర్థ్యము ద్వారా ఈ పూర్ణత్వము గుర్తించబడుతుంది అంటూ చెప్తారు. అట్టి ఆనందమయ స్థితిలో మనిషి దివ్యేంద్రియాల ద్వారా అనుభూతమయ్యేటువంటి అపరిమిత దివ్య సుఖంలో నెలకొంటాడు. ఇంతకు ముందు కూడా శ్లోకాల్లో చెప్పాము ఎటువంటి దివ్య ఆనందాన్ని పొందడం. దీనిని పొందిన తర్వాత అతడు దానికి మించిన లాభము వేరొకటి లేదు అని తలుస్తాడు. ఎందుకంటే ఈ భౌతిక జగత్తులో ఈ భౌతికమైనటువంటిది ఏదైనా అల్పమైనదే ఆధ్యాత్మికమైనటువంటి విషయాలతో పోల్చినప్పుడు. అటువంటి స్థితిలో నెలకొనిన అతడు గొప్ప కష్టంలో కూడా చలించడు అని చెప్తారు. సో ఇంతకు ముందు కూడా అంబరీషుడి గురించి మాట్లాడుకున్నాం. అంబరీషుడి దగ్గరికి మరి ఆ యోగి అయినటువంటి ఆయన వచ్చినప్పుడు ఆయన్ని భస్మం చేయడానికి చేసినా కానీ దుర్వాసుడు వచ్చినప్పుడు ఎటువంటి విచలనం లేకుండా స్థిరంగానే ఉండగలిగేటువంటిది కదా. సో కనుక అలా సమాధి స్థితిలో ఉన్నటువంటి శుద్ధ చైతన్య స్థితిలో ఉన్నటువంటి భక్తుడు ఎటువంటి చలనాన్ని, అంటే ఈ భౌతికమైనటువంటి కష్టాల పట్ల మరి ఏ విధంగానూ
చెల్లించడం అంటే ఆసక్తుడై ఉండడు అని చెప్తారు. సో అదే నిజమైనటువంటి ముక్తి, అసలైనటువంటి ముక్తిగా చెప్పబడుతూ ఉండేటువంటి అంశం. సో ఈ విధంగా అష్టాంగ యోగ విధానం గురించి కృష్ణ భగవానుల వారు మనకి ఇక్కడ తెలియచేసినటువంటిది. సో ఇదంతా విన్న తర్వాత అర్జునుడు మరి, ఓ కృష్ణ, నువ్వు అయితే చెప్తున్నావు యోగ విధానం, దీన్ని ఆచరించడం చాలా కష్టం కదా అని అడుగుతాడు. ఆ విషయాలు ఏంటి అనేది, ఎలా దాన్ని చేయొచ్చు అనేటువంటిది మళ్ళీ కృష్ణ భగవానులు అంటే అర్జునుడు అడగడము, కృష్ణుడి యొక్క సమాధానము రేపటి క్లాస్లో పూర్తి చేసుకున్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.